অতটুক পালিলাম আমি। 6 মাস, 6 বছর বয়সর সময় তার মা মরি গেলা। পালিয়া বড় করি পড়াইয়া চাকরি ধরাইলাম। আইজ তার বাপ থইয়া হউর আপন অই গেছে। হায় রে দুনিয়া। হে আল্লাহ, আল্লাহ যেখান করবা করবা, যাই করি। তুই নি বা চিপা চিপা কুনবায় আটস? হুনলাম নু টেট পরীক্ষা দিছত, রেজাল্ট আইছে নি? অয়, আমি পরীক্ষাত পাস করছি। ওরে বা, আইজ যুদি তোর লগে পড়িতাম, তে পরীক্ষা তো আমিও দিলাম অনে, পাস করি চাই ফেল করি। ও, চাকরি তো পাইবায়, বাপর দোয়া আছে তুমার উপরে। বাপে বউত কষ্ট কররা তুমার লাগি। দেখছি দিনে রাইতে কাম করইন। বাপরে সুখ দিও, দুখ দিও না কুনু দিনও। বাপর কথা ফাউরিও না। ইতা আমি দেখিয়ার রে ভাই। আর আল্লার হুকুম, চাকরি তো অইবো। আমি আমার বাবারে কুনুদিন দুঃখ দিতাম নায়, সুখেউ রাখমু ইনশাআল্লাহ। চাইছ, বিয়া শাদি করার বাদে হউর বাপ অই যাইন, মা বাপ ফাউরিলাইন ফুয়াইন্তে। লাত না রে ইতা বিয়া, লাগে বিয়াও করতাম নায়। আর হউর বাপ কিলা অইযিবো, ইতা কুনু সময় অইতো পারে নি। আচ্ছা ঠিক আছে বন্ধু, আই গিয়া। হ্যাঁ, যা বন্ধু যা। আল্লায় তোরে মায়া করছইন, মা বাপর দোয়া থাকায়। দোয়া করিও, দোয়া করিও। যা। আইজ বুঝে বড় জলদি আই গেলায়। কিতা অইছে? চাকরি কুনু লাইন অইছে নি? অয়, অইছে লাইন। টেকা 1 লাখ লাগবো। টেকা ছাড়া অইতো নায়। হুনলাম নু রে বা, ইতাত পয়সা কড়ি লাগে না। আর 1 লাখ টেকা কানো পাইমু? ও আইজও কামো গেছি না রইদ। ও বিয়ালে কিলা খরচ উরচ টান টান চিন্তা করিয়ার। আর 1 লাখ টেকা কানো বার করমু কও চাইন? ও টেকা না দিলে অইতো নায়। আর যুদি টেকা দিলাই, তে অউ লটো ফাইলিমু। আর যুদি টেকা দেই না, তে আর কুন লটর লগে পিছনে নিয়া ফালাইবো। আর ইতা কইন যে টেকা লাগে না, টেকা লাগে না, টেকা কিন্তু লাগে। তুমি টেকা যেখান থাকি ঋণ করিয়া আনিয়া দিলাও, আর চাকরি যুদি অই যায়, তে ঋণ মারিলিতে পারবায় আর, আর কষ্ট করা লাগতো নায়। অউ তুরা ব্যবস্থা করো আর দেখিয়া তুমি, তুমার কষ্ট করা লাগতো নায়। ওই, করায় তো ভালা কথা। চাকরি অইলে তো 35-40 হাজার টেকা বেতন পাইবায়। আল্লায় তো আমরারে এমনেউ অভাবে রাখতো নায়, এমনেউ আমরার সুখ অইবো। অনে 1 লাখ টেকা কান বার করতাম রে বাবা? ও ডেইলি কাম করিয়া 450-500 টেকা হাজিরা পাই, অগুন দি চালাই। প্রতিদিন কামো যাইতাম পারি না। আচ্ছা, ঘরো যাও, আমি দেখি, তুমার মার চড়া একছা আছে, লাগে অকছা কুনু বন্ধক দিলাইমু। আর ইকছা তো 1 লাখ টেকা অইতো নায়। আর আমি আবার যাইমু যে আমরার যে শিকারি মেম্বার যে, ও মেম্বার গেছে যাইমু, আবার কিছু পয়সা পাই, সুদে উদে উদে দিয়া আইমু। তুমি যাও ঘরো, আমি দেখি কিতা করা যায়। যাও, ঘরো যাও, ঘরো যাও। আরে আল্লাহ, ফুয়াগুরে 6 বছর থইয়া তার মা মরি গেলা। আর ফুয়াগু আছে, বিয়া শাদি করলাম না, এই বুড়ো অইলাম। ফুয়াগুরে তো কষ্ট করি পড়াইছি, দিনে রাইতে কাম করি ফুয়াগুরে পড়াইছি। আইজ ফুয়াগুর চাকরির লাগি টেকা লাগে 1 লাখ, কানো পাইতাম গিয়া? আল্লাহ, তুমি তো ব্যবস্থা করি দেও, আমার ফুয়াগুর চাকরি কানো অউক। নিজেও বেমারি মানুষ, থুড়া সুখে বাঁচিতে খাইমু। যাই উঠিয়া, আমার 1 লাখ টেকা দেও। আমার ফুয়াগু আছে, ওই তো থুড়া টেকা লাগে আর। আমার ফুয়াগু চাকরি অই গেছে, ওইটা তো পরীক্ষা দিছিল আনি, চাকরি অই গেছে। ঘুষও লাগে, খরচ ফরচ আছে নানি বা, কিছু বা দেওয়া লাগে নানি। আনালি পিছে ফালাই দিব বুঝি। আর পয়সা কই দিলে ও লটো দিলে। দিলে রে বাবা, এই বুঝো এত নিজেও তো কাম কাজ করিয়ার। সুখ শান্তি সেটা ভাত খাইমু। তো ব্যবস্থা আমার 1 লাখ টেকা কুনবায় দেওয়া নিয়া। টেকা তো খরাই রে বাবা, এই টেকা আমার কাছে বিলকুল নাই রে বাবা। আর এখন তো কুনু জিনিস জিনিস কিছু থইলে আবার টেকার লাইন অইতো পারে। ভাই রে বাবা, ভাই, খরাই। আমার ইলা কিছু নাই রে বাবা, 1 লাখ টেকা আমার থইতাম। ইলা থাকলে তো আর তুমার চাইলাম না অনে। ও তার মার সোনার চড়া একছা আছে। ও অকছা তো আমার সম্বল আর কিছু নাই, ইকছা তাই অত বছর থাকি আমি রাখছি একটা, এটা বেচিও না কিছু না, বেচিও না কিছু করি না। মনো করছিলাম অকছা দি ফুয়ার বউ আনমু। ফুয়া তো বিয়া দেওয়া লাগবো না একদিন। ও অকছা দিমু, আর পারলে আমার 1 লাখ টেকা দেও, আমার ফুয়া চাকরি কানো অই যাক, অইলে পয়সা ঘুরাই দিমু। যাও, 3-4 মাস দুধ লইবো পয়সা, আর কিছু দেওয়া লাগে তো দিমু, বুঝছো নি কথা? দেখো রে বাবাই। আচ্ছা, ঠিক আছে, খরায় তো ঠিক আছে। অকছা বিয়ালে আনিয়া দিও, আর অকছা দিয়া আমি দেখমু, বাদি টেকা 1 লাখ আনিয়া মিলাইয়া দিমু তুমার লগে মাতিয়া। আচ্ছা রে বাবাই, তে যাও আর, হ্যাঁ? আচ্ছা, তে যাও। হ্যাঁ। আল্লাহ, বেটাকে দিছে তো ওখান তো বলা মিলাইয়া। টেকার ব্যবস্থা অইছে নি? ওই, টেকা আনছি। ও তুমার মার কানর, গলার চড়া অকছা দিয়া, কানর জোড়া আছলো, জোড়া দিয়া, 10 জিনিস দিয়া, আর টেকা 1 লাখ আনছি। ও, আমার বিছনাত ফাটি উঠলে পাইবায়। আর যাও, আল্লাহর চাকরি অইবো তো আল্লাহর হুকুম, জানি। ওই আল্লাহর হুকুম অইবো। আচ্ছা, ঠিক আছে, যাই আর আমি। ও। কিতা রে, ও তুমার ফুয়ার চাকরি অইছে, অইছে? ওই, আল্লার হুকুম অইগেছে। অখন তো ফুয়া গেছে, সব জয়েন করি আইবো, আল্লার হুকুম। কাইল থাকি মনে অয় ডিউটি স্টার্ট অইযিবো। বও না, বও, সেরো না নি, বও। ও, বও, বও। আল্লাহ। অনো বও, অনো মোর ধারো বও, অনো বও। আর দোয়া করিও, বউত কষ্ট করছি, ফুয়াগু অখন লাইনো উঠিছে, আল্লায় যুদি, আল্লায় করইন না, তুমারে কিন্তু দিমু পয়সা, তো ফাজিল দিবা লাগবো না নি? অয়। আচ্ছা, তে আর কিতা কও, আই মাঝে মাঝে ফাকানিত। আচ্ছা, আচ্ছা, তে যাই গিয়া। চা উঠে খাই যাও। না রে বা, তুমার ঘরো তো চা বানারও নাই, ফুয়াগু বিয়া দিলাও। দিলাম। ফুয়াগু বিয়া দিলাইলে বাদে একদিন আইলে চাও। আচ্ছা, আইও, আইও, মাঝে মাঝে আইও, হ্যাঁ। বউত, বউত বড় একটা এহসান করছো রে বা। আচ্ছা, আচ্ছা। আও গিয়া। বেটাকে দেবায় তো ভাই ফুয়াগু লাইনো করছে। ও, যাই করে যাই উঠি। বন্ধু, কিতা খবর? বউত দিনে তো তুমারে পাইছি, তুমার তো চাকরি অইছে নি? ও বন্ধু, ভালা আছি। চাকরি তো অইগেছে 4 মাস, আর আলহামদুলিল্লাহ ভালাউ চলের। আর তুমারে বেশ পাই না, আর একটা কথা কইতাম বউত দিন থাকি, তুমি তো জানো, অউ জয়নুল যেইন তানর মেয়েরে আমি খুব ভালা পাই, তাইও আমারে খুব ভালা পায়, ইখান তো তুমি জানো খবর। আর অউ কথাটা তুমি আমার বাবারে গিয়া একটু কইও, কিতার লাগি আমার ঘরো তো মানুষর দরকার, আমার মাও নাই, হ্যাঁ, এর লাগিয়া একজন মানুষর দরকার, তুমি অউ কথাটা একটু কষ্ট করি গিয়া কই দিও আর কি। আচ্ছা, ঠিক আছে বন্ধু, বাবারে পাইলে আমি কইমু আর। আচ্ছা, তে আর যাও বন্ধু, হ্যাঁ? ও চাচা, কিতা কররা? কিতা বেটা বাতি যা, খান তো গিয়া আখতা দি, বও, বও, অনো বও। অলা গরম লাগছে রে বাবা, কইছ না, আইতাম আবার ইয়া। ও, বাসে এগু আর না। গেছে কানো স্কুলো। আমার ছুটি উটি অইছে না মনে অয়। তুমার গেছে আইছলাম চাচা, মাত এখান লইয়া, আপনার ফুয়ায় পাঠাইয়া দিছে আমারে। একদম তো কইবায়, ও তালি খান লও, গুয়া খাই, তুমি খাইলে খাইবা পুরা। ধরো, খাবো তো, খাইলে কষ্ট আপনে করি। খাইন। ধরো। তুমি খাইতায় নি? জি না, আপনে খাইন। আচ্ছা, ও কও কিতা? আপনার ফুয়ায় পাঠাইয়া দিছে। আমার ফুয়ায়? জি, খবর এখান পাঠাইয়া দিছে, আপনার কওয়ার লাগি। কিতা অইছে? ই খবর হে কইতে পারে না নি? কিতা খবর? কও, কিতা খবর কও, শুনি। তাইন ও, মানে, আপনার ছেলে যে, হ্যাঁ। জয়নুলর ফুড়ি যে, হ্যাঁ। তানরে আর বাইলকর তুই আর বালা পাইন আরি। আচ্ছা। তো তান অনো মাত কথা দিতা আরি আপনে। বিয়া করতা তানরে আরি। চাকরি অইলো। আরে কান্দে টেকা আনি 1 লাখ দিলাম, ঋণ করি। ও বেটারে এক কিস্তি করি টেকা দিলাম না। আর তাই বিয়ার খাই পাইল নি। হ্যাঁ? তারে কইও ইতা বাদে, আমি দেখিয়া দিমু, যাও। যাও, যাও। কই তো বাবা দেখিয়া দিবা। আও কি যাও। বেতন পাওয়ার অইলো 2-3 মাস। আর তাই বিয়ার খাই পাইছে, মানুষ পাঠাই দের। হায় রে হায়, আজকাল কি যুগ কইতে। আও, জিকাইমু তারে আমি। ওই, ও ভাই, আসেন। ওই। ও, কিতা অইছে? কইয়া, আশরাফুলে আমারে কিতা কইলো? 2 মাস বেতন পাইলে 3 মাসও পড়ছে। এখন তুমি মানুষ পাঠারায়। ও জমিলর ফুড়ি বিয়া দিয়া নিতাম। একদম শরম বরম নাই নি, আর যদি দরকারে পায় বিয়া, আমি তো বুঝি না ফুয়া বিয়া দিতাম। আমি আমার দেখিয়া দিমু বিয়া। বুঝছো নি? আর জমিলর ফুড়ি আমি বিয়া, আমি যাইতাম না মাতো। আমি আমার দেখিয়া দিমু। আর যদি তোমার যদি বেশ দরকারে পায়, তুমি তোমার বিয়া করি লও। আমি তো মাতো নাই, যাও। তুমারে আমি খুজাইয়ার, পাইয়ার না। আর এখন পাইলিছি, বালা অইছে। ও, তুরা যাইতাম জয়নুল বেটার বাড়িত, তানর ফুড়ি অকটার, ও বিয়ার মাত লইয়া। আও, চলো, বেটা তো বাড়িত আছইন দেখছি। ও জয়নুল চা, ভাই, আইন না তুরা। কিতা বা, কিতা অইছে? ডাকিলা কি? আচ্ছা, বিয়ার মাত এখান লইয়া আইছলাম, আপনার ফুড়ি অগুর। আর তাইন তাইন একে অইন্যরে বউত দিন তাই বালা পাইন। আপনে রাজি নি মাতো? আমি তো দিতাম পারমু, কিন্তু শর্ত এগু আছে, আমার ফুড়ি বিয়া করলে আমার ঘরো থাকা লাগবো। তাইন তাইন আমার কথা যদি মানইন, তে আমার কুনু আপত্তি নাই, দিতাম তো দিতাম পারমু। খালি অখান তারি আমার ঘরো থাকা লাগবো, বুঝছইন না? ব্যাপার অইলো অগুন। আচ্ছা, ঠিক আছে, তে আমরা জানাইমু। আচ্ছা, আচ্ছা, জানাইয়া কইও, আচ্ছা, হ্যাঁ, কইবো। আই গিয়া। ইয়া আল্লাহ, বই, ইয়া আল্লাহ। ও, শাহনাজ আছে, ও ভাই আছইন। ভাই। কিতা অইছে? শাহনাজ আইতে ব্যাগ তুলিয়া বুঝি আস্তা যার গিয়া, বেতন তো অইছে না নি? বেতন তো অইছে না, বেতন অইলে আমি দিমু ফাটাইয়া। আর আমি যাইয়ার গিয়া বাড়ি থাকি, আর আইতাম না। ও আছাই। ই আস্তা বাড়ি ছাড়ি কানো বাড়ি যাইতে, কানো গিয়া থাকবে, কিতা অইছে তোর? আশরাফুলরে জিগাইও, আশরাফুলে কইবো, আর আমি যাইয়ার গিয়া। ওই হুন রে, যাইস না, কানো যাইতে, আউরি কানো আউরি লাগবে রে। হায় রে হায়, হ্যাঁ? ও ফুয়াগুরে পড়াইলাম অত কষ্ট করিয়া, হ্যাঁ? আইজ চাকরিগু পাইতেউ কানো যার গিয়া। আল্লাহ, তুমি দেখিও রে, কানো যার আউরি। বয়সও কম। কিতা তার ভিতরে হামাইছে আল্লায় জানইন। ও আশরাফুল নি? হুন। জি, চাচা, আইছি। তোরে মনে মনে তুকাইয়ার। তোরে তো পাইতাম। আমার ফুয়াগু কানো তুই জানোস নি? চাচা, আমারে তো তাইন ফটো পাইয়া আমারে কইছইন আরি। জলিল চাচার ফুড়ি বিয়া করিলিছইন তো তাইন। আর তুমারে মাসে মাসে টেকা দিবা। আর তাইন অনো থাকবা আর বাড়িত গেলা না। আচ্ছা, যাও। এর লাগি কইছি, আমি তুমারে কইতাম, তুমি কানো, কানো যার। যাও, যাও, যাও। অইবো। আল্লায় আমার কপালো যেখান আছে, ওখান রাখবা। হায় রে হায়, হ্যাঁ? ও তো পালিলাম আমি। 6 মাস, 6 বছর বয়সর সময় তার মা মরি গেলা। পালিয়া বড় করি পড়াইয়া চাকরি ধরাইলাম। আইজ তার বাপ তো ইয়া হউর আপন অইগেছে। হায় রে দুনিয়া। হে আল্লাহ, আল্লায় যেখান করবা, করবা। যাই করি। ও আদুল ভাই, ঘরো আছো নি? আও ভাই, আও, বারো। ও, শামীম ভাই নি? আও, আও, বও ভাই, আও। আমি বারোইছি না ভাই, জানো ভাই, আও। বও। বও। পয়সা কুন্তার ধর কুনু খবর করলা না, বাক্কা কদিন অইগেলো, কুন্তা একটা ব্যবস্থা করি দেও রে বা। কি অয়? আপনার এখানে ব্যবস্থা করি দিয়ার। আমার কপালটাও খারাপ। বুঝছইন কথা? আর ফুয়া কানো তুমার? ফুয়া, ও তো চাকরি করা 3 মাস অইছে মাত্র। 2 মাস বেতন পাইয়া তুরা তুরা কথা মাত্র পাতলা ঋণ মারলাম। আর বাদেও জমিদার ফুড়িও কইছে বিয়ার মাত দিতাম। ও আমি কইলাম, "বিয়া এমনি আমি দিয়া দিমু, তোর সময় আউক।" ও কিতা বুঝিয়া হদিন বাড়ি গেছে জমিদার বাড়ি। গিয়া বুঝি জমিদার ফুড়ি বিয়া করিয়া আমার থাকে। আমার কপাল খারাপ রে বাবা, ও সারা জীবন কাম করি আইছলাম, কাম করি আমার খাওয়া লাগবো। আর পয়সা কিন্তু আমি তুমার ব্যবস্থা করি দিয়ার। যদি ফুয়ায় দেনা, তে তো সিজি খান আছে নানি, আমার বউর চড়া। পয়সা বেশি বাদে ঘুরিয়া দিমু পয়সা কিতা হবে। তো আমি সময় দেও আমারে। ই ফুয়ায় তুমারে ইতা করবো করি তো ইখান স্বপ্নেও ভাবছি না। অত বালা ফুয়া তুমার, ই গাঁওর মাঝে সবচেয়ে বালা ফুয়া। আর তার কারণে বিয়া পর্যন্ত করলা না, তারে বড় করতায় করি, মানুষ বানাইতায় করি। ভাই, যেখান কপালো লেখা আছে, ইখান খণ্ডানি যায় না। আর আমি ব্যবস্থা ওগুনতা দিয়ার আমি, হ্যাঁ? দেখো আপনারা, আচ্ছা, হ্যাঁ? যাই গিয়া। হ্যাঁ, হ্যাঁ। আমি তো বারোইতাম, বারোই যাই। কিতারে, হুনলাম নু বিয়া করি বাপরে ফালাইয়া হউর বাড়ি গেলেগি। একদিনও লাম্বা লাম্বা মাতিলে, চাকরি পাইয়া বাপরে সুখে রাখবে, কইলে নু বাপর দুখ কষ্ট সব বুঝবে। আর এখন ইতা কি? তোর মতো শিক্ষিত তাই অশিক্ষিত বউত বালা। আব্বা, বাক্কা কদিন থাকি দৌড়াইয়ার, চাকরিগু সাসপেনশনো পড়ি গেছে, কুনু লাইন অর না। এখন টেকা 50,000 লাগে লাইন করতে, তুমি তুরা টেকার ব্যবস্থা করি দিতে পারবায় নি? 4-5 মাস থাকি টেকা দেরায় না, আগে যেগুন দিছলা সারা বেলিয়া খাইলিলা, এখন আমি 4-5 মাস থাকি টেকা দেরায় না, আমি কান থাকি তুকাইয়া দিতাম তুমারে পয়সা? এখন যে আইয়া করায়, আমি যা কষ্ট করি চলিয়ার, এখন আমার গেছে কিচ্ছু নাই। যাও তুমার বাপর গেছে যাও, যাও রে বা যাও, এন থাকি যাও, অইন্য বায় ব্যবস্থা করোগি, আমার টাইন কিচ্ছু নাই। আমার ফুড়ি আমি আমার খাওয়াইতাম পারমু, যাও তুমি তুমার ব্যবস্থা করোগি, যাও, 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 ইনো ইয়র নাই এখন। ও চাচা। ও, কিতা অইছে? না, ও তুরা তুমারে খুজাইয়ার, তুরা দরকার আছলো। কিতা অইছে? ও, আমি চাকরি পাইয়া আর বিয়া করিয়া আমার বাবারে ফালাইয়া হউর বাড়ি গিয়া মানে থাকি গেছি বহুত কয়দিন। আর এখন আমি হউর বাড়িও জাগা পাইয়ার না, আমার চাকরিটা সাসপেনশনো পড়ায়। তুরা আমার লগে আও, আমি এখন শর্মিন্দা, আমার বাবার সামনেও যাইতে পারিয়ার না। বাবার সামনে যাইতায় কিলা? বাপে কত কষ্ট করি তুমারে পালিছইন। ইতা যুদি তুমি বুঝতায় আর দেখতায়, ইতা তো আমরা দেখছি, দেখায় তো আমরা অনুভব করতাম পারিয়ার। ইতা বাপরে তুমি ফাউরতায় না আছলা, আর বাপে তো ফুয়া কুনুদিন ফালাইতো নায়, বাদ অউক বালা অউক হয়তো দিবো। বিয়া করিয়া গেলায়গি হউর বাড়ি, বাপে অত দুখ কষ্ট করি পালিছইন, অউ রইদর মাঝে আটিছইন, কাম করছইন। আর আমারেও গিয়া হেরে হেরে খুজাইতা পাইতা। ইতা বেতালা তুমার বাপে যতখান তুমার লগে করছইন, ইতা হকল বাপে তুমার লগে করতো নায়। তুমারে পড়াইতে সময় বেটায় এক এক জিনিস বহুত কষ্ট করি তুমারে আনিয়া দিয়া পড়ানি লইছে। আর ই বাপর লগে তুমি ইতা করা এখান অইছে না। আচ্ছা, করিলাইছো ভুল এখান, এখন বাপ তুমার বাড়িত নি? বাড়িত যুদি থাকইন, তে যাইমু গিয়া তুমার বাপরে যেলা পারি। তুমি গিয়া এক কাম করিও, বেটার আতো পাও ধরি কান্দিও, কইও, "ই এক ভুল করিলাইছি, আর ই ভুল আমি আর কুনুদিন করতাম নায়।" এখন মনো কয় হউরে ফাম দিলাইছইন। এখন বাড়িত নি, আও একবার গিয়া দেখি আই। চলো। বাপর পাওত আঞ্জা করি ধরিও। আর যতখান বুঝানি লাগে, আমি বুঝাইমু। আর বাপরে কইও ভুল জীবনে বুঝতাম পারছি। ও আব্দুল হক ভাই, ও আব্দুল হক ভাই, কানো রে বাবা, তুরা বারো চাই। কে বা? কিতা লাগি? ওবা তুরা আও রে বাবা, তুরা আও। তারে কিতা লাগি আনলায়? আমারে মাফ করি দিলাও বাবা। আমি ভুল করছি, বহুত বড় ভুল করছি, আমারে মাফ করি দিলাও। উঠ, উঠ, উঠ। আর জীবনে ইলা ভুল অইতো না। কিতা অইছে? হ্যাঁ? ভুল করতায় কি? হ্যাঁ? পয়লা মনো করছো হউর বাড়ি যাইমু গিয়া, আর সুখে খাইমু। ও মনো করলায় নি হউর বাড়ি গেছি গিয়া, আর হউরে সুখে খাবাইলিবা। এরে, আস্তা জিন্দেগি ফালিছি আমি। তুমার মা মরি গেছইন 6 বছর বয়সো। তুমি তো তুমার 6 বছর বয়স, তুমার মা মরি গেছইন, আমি তুমারে ফালিছি, বিয়া পর্যন্ত করছি না। বুঝছো নি? আমি তো জুয়ান আছলাম, চাইলে আমিও তো বিয়া করতাম পারি। আমি বিয়ার বায় চাইছি না, আমার ফুয়ার বায় চাইছি। আইজ এক বেটি পাইয়া, আইজ এক বেটির কারণে বাপ ফাউরিয়া গেলায়গি ফালাইয়া। একটা বার খিয়াল করছলায় নি যে বাপে রান্ধি খাইবা কিলা, খাইবা কিলা, রইবা কিলা। আমি তো মনো করছলাম আমার ফুয়াগু বিয়া দিমু, ফুয়াগু বড় অইবো, ফুয়ার বউগু আইবো, তো সুখে খাইমু। আর তুমি ফালাইয়া গেলায় গিয়া, অত অইলো নি কও চাইন, হ্যাঁ? হুনো, এখান জিনিস আইজ ভালা করি খিয়াল রাখো। হউর বাড়ির মানুষ, এরা অইলা গিয়া 3 নম্বর কুটুম। ওয়াজো হুনছি কইছইন। 1 নম্বর কুটুম অইলা গিয়া তুমার মা, বাপ, ভাই, চাচা, বইন, অতা অইলা 1 নম্বর কুটুম। 2 নম্বর কুটুম কে জানো নি? মনো রাখিও ইখান। 2 নম্বর কুটুম অইলা গিয়া তুমার মামা, মামি, নানা, নানি, এরা অইলা 2 নম্বর কুটুম। কিতা লাগি? তুমার রক্ত আমার গত্র আছে, তুমার ভাইর গত্র আছে, তুমার ফুফুর গত্র আছে, তুমার চাচার গত্র আছে, এরা অইলা এক ব্লাডর মানুষ। আর ঘুরিয়া গিয়া পাইলায় তুমি, এর বাদে পাইলায় গিয়া তুমার মার রক্ত আছে, তুমার মামুর শরীলো আছে, তুমার নানির শরীলো আছে, তুমার নানার শরীলো আছে, এরা অইলা 2 নম্বর কুটুম। আর হউর বাড়ির যেটা, ইটা অইলা 3 নম্বর কুটুম। অখান মনো রাখিও আইজ, বুঝছো নি? আও, অনো বই, বও, অনো বও, কান্দিও না দে। চেয়ার আনছইন, যাও, অনো চেয়ার আনো, যাও, যাও। যাও। বও রে বসি, গাড়ি মেম্বার, বও। অনো বও তুমি, বও। বুঝাইছো নি মাত? শিকারি মেম্বার, আমার ফুয়ারে আমি কিতা করলাম, ফালাই গেল গিয়া। আমি তো আল্লার গেছে কইছি, "আল্লা, যুদি আমার ফুয়া অইয়া থাকে, তে আমি ঘুরি আইবো।" আমি কারো গেছে গেছলাম নি? কিছু মাতো, গেছি না। এখন আখতা অউ তুমি লইয়া আইছো। আর ভালা অইছে, আইছে, চাকরি কিতা অইছে? চাকরি তো সাসপেনশনো পড়ি গেছে, আর তুরা টেকার দরকার আছলো, অখান কওয়ায় আমার শ্বশুর আব্বায় ইতা বউত কুদাম বাদাম করিয়া বাড়ি থাকি খেদাইয়া দিছইন। আর আমার বড় ভুল অইছে, আমি বুঝতাম পারছি, ইলা জীবনে আর ভুল অইতো নায়, আপনে আমারে ক্ষমা করিয়া দেউক্কা। আরে, আমার ফুয়া তো ফালাই দিমু নি, দেখছো নি? ইনো বাপ আর ইনো হউর। বাপর উপরে দি যায়গি, যায়গি, রুলার যায় গিয়া। বাপে কুনু ফুয়া ফালায় না। দেখছো নি হউর বাড়ি? বেতন দিলায় মাসে মাসে আনিয়া। আর আমি যে তুমারে মার চিজ অখান যে বন্ধক দিয়া টেকা আনিছিলাম 1 লাখ, অগুনতা দিলায় না। হ্যাঁ, আইজ মানুষ আমার বাড়িত দিরা। আর হউরে তুরা না পাইয়া 4-5 মাস তুমারে খাবাইয়া আইজ হউরে খেদাইয়া দিলাইছইন। ঠিক আছে? হায় রে হায়। আর ইতা ভুল করতো না, আমিও বুঝাইছি। হেও বুঝখান বুঝ পাইছে এখন গিয়া, হউরর বাড়ি থাকিয়া ফাম দেওয়া, অউ গিয়া এখন বুঝ পাইছে। যাউক। আর মাফ দেও আল্লার ওয়াস্তে ফুয়ারে। ফুয়া তো আর কিতা করবা, ফালাইতে পারবায় নি। আর চাকরি কিতা অইছে? ও তো সাসপেনশনো পড়ি গেছে। ওই আল্লাহ, ইতা আল্লায় কুন পরীক্ষা কররা। আল্লার যদি হুকুম অয়, চাকরি আবার পাইবায়। আর যাও, আর কিতা করবায়, আর যাও গিয়া, ঘরো যাও। ইতা অইলো তকদিরর খেলা। আর চাকরি, কিতা চাকরি কুনু লাইন অর না নি? টেকা তুরা লাগবো, আর মানে দৌড়াইতে লাগবো কিছু আরে। আর অতদিন হউর বাড়ি পয়সা সারা দিলাইছে, হউরে খাইয়া আইজ বার করি দিলাইছে। তে যাও আর ঘরো যাও, যাও আর কিতা করবা, যাও। বন্ধু, বন্ধু, তুমার হউর বাড়ি গিয়া তুমারে পাইছি না, বুঝছো নি? অফিসারে আমার কাগজ আনছে, তুমার আবার মনে হয় জয়েন্ট অইছে, তুমি যাইতায় মনে হয়। চাকরি নি দেখিছেন, দেখছেন কিতা হয়? কিতা ইখানো আইছে, দেখো চাইন। ওই আব্বা, দেখা যার joining letter আইছে। কোন দিন জয়েন অইতে? কালকে থাকি দেখা যার জয়েন অইতে। দেখছো নি? যাও, যাও বাবা, যাও। মাশাআল্লাহ, মাশাআল্লাহ। বাবা, আমার কত বড় ভুল আইজ বুঝাইছি, লগে লগে আল্লায় প্রমাণ করিয়া দিলাইছইন। আমার ভুল অইছে, আমি আর জীবনে ইলা করতাম না, মাফ করিয়া দিলাইও আমারে। কুনুদিন, কুনুদিন মাওর মনো দুখ দিয়া আইজ পর্যন্ত কুনু বেটা সুখী অইতে পারছে না, সুখী নায়। পাইছলায় নি? জি না। বুঝছি না কথা, যাও। আর কালকে চাকরি জয়েন করো গি যাও। আমার ঋণ গুন মারিও। আর আমার ফুয়া কিলা পালাইমু, যাও, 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 ঘরো যাও, যাও। তো আপনার ফুয়া আপনার গেছেও আইলো। কইয়ার আমার অউ শিকারি মেম্বার দে। আর আমারে শিকারি বানাইয়া। ওরে ভাই, 500 তো মাল মারলায়। টেকা 1 লাখ কইছলাম দিছো না। আমারও আইজ আমাকে আসি আর আমার ফুয়া ঘুরিয়া ঘরো আইছে। কুনু ফুয়া যদি নিজর অইয়া থাকে, যতউ নেউক্কা, কেউ কিছু করতে পারতো না। আপনার আর এখান জিনিস খেয়াল রাখিও সারায়। অউ জিনিসখান খেয়াল রাখিও যে কুনুদিন ফুড়ি বিয়া দিয়া দামান্দ উঠাইবার চিন্তা করিও না। অখানতা হউরাইন্তে করইন কিলা, হরিন্তে করইন কিলা। আইজ ফুড়ি বিয়া দিয়া আরেক বেটার ফুয়ারে আনিয়া চল্লাই বলে তারা বাড়িত লইয়া আইন। অখান দেখবা মনো করইন না নি যে অগু আরেক বেটায় ফালিছে, কষ্ট করছে, বড় অইছে, বড় করছে। আমি তার ফুয়াগু লইয়া আইয়ার। ইগু চিরজীবন রইবো নি, হউ তার মা, তার বাপ। গতিকে আইজ মেম্বার, এখান কসম খাইলাও, যদি কুনু ফুড়ি নি বিয়া দেও, দামান্দ তুমি উঠাইও না। ইটা বালা বাদ জিনিস। আজকে তুমি তুমার ফুড়ির দামান্দ উঠাইবায়, আল্লায় তুমার ফুয়াইন দিছইন জানি, অতারে আরেকে নি উঠাইবো। মতলব তুমার সিল তুমার আস্তা যাইবোগি, তুমার অউ যেন আস্তা সিল যাইবোগি, খালি উঠাই, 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 উঠাই। গতিকে কুনুদিন ফুড়িন বিয়া দিয়া দামান্দ উঠাইও না, লাগে ফুড়িন সাহায্য করি লিও। এবার তো ফাট দেয় না, ফুড়ি ঘরো লইয়া আইও, কিন্তু দামান্দ উঠাইও না। আপনার মাত হুনিয়া আমার মন খুব, মানে মনো খুব একটা আনন্দ অইছে। আর আপনার যেলা তকদির আল্লায় দেউক, আপনার চলো করলা, ফুয়া তো আবার ঘুরিয়া আইছইন। আমার ফুয়া গেছে, আমি তো একদিন তো নালিশ দিছলাম নি? জি না। ও একদিন আইছলা, কিতা মাতিছলাম, ও শেষ। জি। আল্লারে কইছি, "আল্লাহ, যদি আমার ফুয়া, তুই কি আমার ফুয়ারে আমি কত খেজমত করি থাকি, তে আল্লাহ, তুমি আমার ফুয়া ঘুরিয়া আনি দিও।" ও সাড়ে 7 মহিনা পড়ছে, হুরুর গেছে টেকা খুঁজছে, ওই খুদে হারাই দিছে, ফুয়া আমার বাড়িত আইছে। তো বউগু আমি আনমু, বউ আমি আনমু, মাতিয়া বউগু আমার বাড়িত আনমু, বউ তো ফালাইতে পারতাম না। জি। দুষ বউর থাকে না, দুষ থাকে হুরুর। দামান গেলে চল্লাইবা, বুদ্ধি দিবা। ওইটা তোমরা করতে, দামান গেলে বুঝাইতা, তোমার মা বাপরে চাইও, ভাই বইনরে চাইও, ওটা বুঝাইতা, তারা খালি চল্লাইবা। জি। এটা বাদ দিলে কোনো করি না, আল্লাহ তোমার কোনো ফুরিন দিয়ে, বিয়া দেও। জি। আর আই গি যাই, হ্যাঁ? জি, আসসালামু আলাইকুম। আর যাও, যাই, তোমার বাজার যাই না, ফুয়া আইসো, ঘরো যাই, হ্যাঁ?